안녕하세요 형님들, 멸치입니다. 여기 캠핑장 왔는데 개미지옥 더워 죽겠습니다. 그래서 오늘 좀 제품 하나 추천하려고 영상 켰는데 트래시백 요거 오늘 제가 한번 찍어 보려고 합니다. 저번에 그 저희 주캠 모임 할 때 LNT 사장님께서 지원해 주셔가지고 두 개 지원해 주셔가지고 하나는 이제 그날 오신 분한테 드리고 하나는 이제 제가 사용하고 있는데, 사실 저도 이게 미관상 별로 그렇게 좋아하지는 않는 아이템인데 이게 달고 나서 봤더니 뺄 수가 없는 그런 아이템이에요. 그래서 다른 회사 제품들은 모르겠는데 지금 LNT에서 나오는 트래시백 같은 경우에는 제가 써보니까 10kg짜리 장작 2개 그냥 넉넉하게 들어갑니다. 그리고 20리터짜리 봉투를 3개를 넣을 수가 있어요. 근데 그것도 좀 넉넉하게 3개. 그래서 요런 데 보시면 여기 옆에 이제 스트링 같은 거, 요런 거 사실 넣을 데가 없어가지고 맨날 좀 불편했는데 여기다가 이제 스트링 같은 거 넣고 보면은 여기 옆에 보시면, 일로 와봐, 여기 옆에 보시면 이렇게 또 지퍼가 있습니다. 이렇게 지퍼가 있어서 여기다가 뭐 넣을 수 있고, 여기도 이제 뭐 비너라든지 이런 거 해가지고 장갑이나 이런 것들, 그런 것들 이제 여기다가 넣을 수 있고, 하여튼 수납이 엄청 많아요. 오우씨, 말벌, 오우씨, 오지마. 자, 그래서 이렇게 열어보면, 오지마, 어이씨, 나 이거 한번 쏘인 적이 있어가지고, 여기에 뭐 없지? 여기에 뭐 들어있냐면, 저는 꺼내기가 참 어렵다. 여기 지금 장작 10kg짜리 세로로 들어가 있고, 여기 밑에 또 의자랑 그리고 저희 그 이동식 화장실 지금 그렇게 들어 있습니다, 여기 안에. 그래서 요거를 꼭 이 제품이 아니라도 다른 뭐 제품이라도 트래시백은 있으면 이거는 완전 좋습니다. 그리고 제가 사용해 보면서 좀 좋았던 거는 저거 똥봉지 항상 제가 차에다 넣어놓고 다녔었거든요. 근데 뭐 내 똥이니까 냄새 맡아도 크게 뭐 거부감이 들진 않는데, 그래도 이왕이면 밖에 넣을 데가 있으면 밖에 넣으면 좋고, 그래서 이제 뭐 픽업 트럭 타시는 분들은 상관없겠지만 저희처럼 이제 SUV 타시는 분들은 이제 똥봉지 같은 것도 여기다 이렇게 넣어가지고 그렇게 가져가실 수 있으니까, 조금 미관상 조금 내가 불편하지 않을까라고 생각하셨던 분들도 편의적으로 보면은 구매해가지고 달고 다닐만 하다, 그렇게 이제 생각하시면 될 것 같고, 여기저기서 이제 뭐 파는 제품들이 워낙 많아가지고 뭐 ARB 것도 있고, 근데 이제 저 같은 경우에는 ARB는 색깔이 약간 다른 색상이래 가지고 저는 이게 맞는 것 같아요. 그리고 형도 있잖아, 여기 또 봉다리형. 내 거는 밀리터리 샵에서 좀 트래시백으로 쓸만한 쓸만한 걸 고른 거야. 나는 이제 밀리터리 아이템을 추구하다 보니까 이거 왜 이러냐, 띄워버려. 근데 얘는 좀 작아서, 그러니까 얘는 이제 무지 나갔을 때 그냥 쓰레기 담아오는 정도? 그래도 생각보다는 20리터짜리 한 개 들어가게. 20리터짜리 한 개하고 10리터짜리 하나, 이렇게 같이 들어가는 좀 부족한 감이 있지.
이렇게 장착했습니다. 저거 내가 장작 빼놓은 거 가져가. 여기다 넣어. 계곡 가자 이제.